హలో అండి, వెల్కమ్ టు సుధాస్ హోమ్ వ్లాగ్స్. ఈ లాక్డౌన్ టైంలో రకరకాల స్నాక్స్ చేసి కొత్త వెరైటీ ఏదైనా ఉంటే బాగుండు అనిపిస్తుంది కదా. అలాంటి వాళ్ళకి ఈ ఐటము చాలా నచ్చుతుంది. ఎంతో టేస్టీగా క్రిస్పీగా ఉండే హెల్దీ స్నాక్ ఐటమ్ ఈరోజు ఎలా చేయాలో ఒక రకం చూద్దాము. ఇది కనుక మనము ఈవినింగ్ టీ టైంలో సర్వ్ చేసుకుంటే చాలా టేస్టీగా ఉంటుంది. అలాగే పిల్లలకి పెద్దలకి అందరికీ కూడా బాగా నచ్చుతుంది. డీప్ ఫ్రై చేయకుండానే డీప్ ఫ్రై చేసినంత క్రిస్పీగా ఉంటాయి. దీనికి ఏమేం కావాలో చూద్దాం. సగ్గుబియ్యము మజ్జిగలో ఒక 3 to 4 hours నానబెట్టుకోవాలి. అలాగే ఒక 4 పొటాటోస్ ఉడకబెట్టి పీల్ తీసి పెట్టుకోవాలి. ఈ ఆలుగడ్డని స్మాషర్తో మెత్తగా స్మాష్ చేసుకోవాలి. ఆలుగడ్డ అస్సలు ముక్క లేకుండా ఎంత మెత్తగా స్మాష్ చేసుకుంటే అంత బాగుంటుంది. ఇదిగోండి ఇలాగా. ఎక్కడన్నా మీకు చిన్న చిన్న పలుకులాగా అనిపిస్తే కనుక ఇలా చేతితోటి బాగా చిదిపేసుకోండి. ఇప్పుడు దీనిలో మనము కొన్ని ఇంగ్రీడియంట్స్ యాడ్ చేయాలి. అవన్నీ కూడా ఏంటో చూసేయండి. నానబెట్టుకున్న సగ్గుబియ్యం ఉంది కదండి, అదంతా కూడా మనం అలాగే వేసేసుకోవాలి. దీనికి వాటర్ అంటూ ఏం యాడ్ చేయొద్దండి. మజ్జిగలో తడుపుతాం కదా, చూడండి ఇది కొద్దిగా ఇలా ముద్దలాగా ఉంటుంది మనకి. దీంట్లోనే మిగిలిన ఇంగ్రీడియంట్స్ కూడా కలుపుకోవాలి. కొద్దిగా కొత్తిమీరని కడిగేసి ఇలాగా కొద్దిగా రోల్లోకి తీసుకోండి. అలాగే ఒక 4 పచ్చిమిర్చి. కారము మీరు ఎక్కువ తింటే కనుక ఇంకొద్దిగా వేసుకోవచ్చు. ఇవి ఇలా దీనిలో వేసుకొని కొద్దిగా లైట్గా మనము కచ్చా పచ్చా అంటాం చూడండి, అలా దంచుకుంటే బాగుంటుంది. దీనికి కొత్తిమీర ఎంత వేసుకుంటే అంత టేస్టీగా ఉంటుంది. చూసారా, ఇలాగా మరీ మెత్తగా చేసుకోవద్దు. ఒకవేళ ఇలాంటి రోల్ ఏం లేకపోతే కనుక మిక్సీ జార్లో అయినా వేసి కొద్దిగా మనం ఒక్కసారి కనుక తిప్పామంటే మనకి లైట్గా ఇలా వస్తుంది. మీకు ఎంత కొత్తిమీర వేసుకుంటే అంత టేస్టీగా ఉంటుంది. ఇప్పుడు ఇదంతా కూడా దీనిలోకి యాడ్ చేస్తున్నాను. అలాగే ఇప్పుడు కొద్దిగా పసుపు, కొద్దిగా కరివేపాకును కూడా మీరు ఇలా కాస్త చిదిపేసి వేసుకుంటే స్మెల్ చాలా బాగుంటుంది వేగినప్పుడు మనకి. ఇప్పుడు దీంట్లో కొద్దిగా పసుపు, అలాగే రుచికి సరిపడే సాల్ట్, కొద్దిగా కారం కూడా వేస్తున్నాను. అంటే ఆల్రెడీ మనం పచ్చిమిర్చి వేసాం కదా, కారం మీరు చూసి వేసుకోండి, కలర్ బాగుంటుందని వేస్తున్నాం. అలాగే పల్లీలు మనము కొద్దిగా ఇలా ఫ్రై చేసుకొని అది పొట్టు తీసేసి అది కూడా మనం ఇలాగ మిక్సీలో వేసుకొని పౌడర్ చేసి వేసుకోవాలి. మరీ మెత్తగా చేయొద్దు పల్లీ పౌడరు, కొద్దిగా పలుకుంటే బాగుంటుంది. ఈ ఇంగ్రీడియంట్స్ అన్నీ కూడా బాగా కలుపుకోవాలి. తడి లేకుండానే మనకి ఇది ఒక మంచి డవ్ లాగా తయారవుతుంది. చూడండి ఇలాగా. మనం ఇది మామూలుగా డీప్ ఫ్రై కూడా చేయొచ్చు, కానీ డీప్ ఫ్రై చేయకుండా చేద్దామని నేను ఇలా చేస్తున్నాను. దీని ముందు బాల్స్ లాగా చేసి పెట్టుకోవాలి. ఇలాగా ఈ డవ్ మొత్తం కూడా ఇలా బాల్స్ లాగా చేసి పెట్టుకోండి. సగ్గుబియ్యము సమ్మర్లో చాలా మంచిదండి, చలవ చేస్తుంది. అలాగే దాంట్లో మనం పల్లీలు కూడా వాడాం కదా. ఇదిగోండి ఇలా గుంత పొంగనాల పెన్నం ఉంటుంది చూడండి, అది పెట్టుకోండి స్టవ్ మీద. అది పెట్టి దాంట్లో కొద్దిగా ఆయిల్ ఒక 3-4 drops ఆయిల్ వేసుకొని హీట్ ఎక్కిన తర్వాత ఈ బాల్స్ అన్నీ కూడా ఒక్కొక్క దాంట్లో గుంత పొంగనాల్లో ఇలా ఫిల్ చేసుకోండి. పైనుంచి కావాలంటే మళ్ళీ ఇంకొద్దిగా ఒక 2-3 drops ఆయిల్ వేసుకోవచ్చు. దీన్ని ఒక మూత పెట్టేసి ఒక మీడియం ఫ్లేమ్ మీద 5 to 6 minutes ఉంచితే కనుక మీకు పైన ఉడికి కింద కూడా అడుగున క్రిస్పీగా, చూసారా ఇలాగ చక్కగా వేగుతుంది. దాన్ని మళ్ళీ మీరు ఇలా టర్న్ చేసుకొని నెమ్మదిగా అన్ని వైపులా టర్న్ చేసుకుంటూ వస్తే కనుక సేమ్ మనకి ఆయిల్లో డీప్ ఫ్రై చేసినట్టుగానే వస్తుంది. అలాగే ఆయిల్ కూడా మనకి తక్కువ యూజ్ అవుతుంది. సమ్మర్ కదండి, ఎంత తక్కువ డీప్ ఫ్రై ఐటమ్స్ వాడితే మనకి అంత మంచిది. పిల్లలు బజ్జీలు కావాలి అని అడుగుతూ ఉంటారు కదా, అలాంటప్పుడు ఇలా చేసి పెడితే కనుక బజ్జీ తిన్న ఫీలింగ్ ఉంటుంది మీకు. అలాగే డీప్ ఫ్రై ఐటెం కూడా కాదు. ఈసారి ఇలా ట్రై చేయండి. దీంట్లో మనం వాడిన ఇంగ్రీడియంట్స్ అన్నీ కూడా చాలా హెల్తీగా ఉంటాయి, అలాగే మంచి టేస్టీ కూడా. ఈ ఐటెంకి మెజర్మెంట్స్ కరెక్ట్గా ఇలా ఉండాలి అని ఏం లేదండి. సో అందుకని మీ ఇంట్లో ఎప్పుడు మజ్జిగ మిగిలిపోతే అప్పుడు దాంట్లో కనుక ఒక 1/2 cup సగ్గుబియ్యం మీరు నానబెట్టారంటే 4 సరిపడే స్నాక్స్ రెడీ అయిపోతాయి. సో అందుకని సగ్గుబియ్యం నానబెట్టి ఫ్రిడ్జ్లో పెట్టేసుకున్నారంటే ఎప్పుడు కావాలంటే అప్పుడు ఈవినింగ్ స్నాక్స్గా వాడుకోవచ్చు. అలాగే ఎవరన్నా సడన్గా ఫ్రెండ్స్ కానీ రిలేటివ్స్ కానీ వస్తే నానిన సగ్గుబియ్యం రెడీగా ఉంటుంది. కాబట్టి ఒక 4 ఆలుగడ్డలు కనుక ఉడకపెట్టి చేసుకుంటే మీరు 10 minutesలో మీకు ఈ స్నాక్ రెడీ అయిపోతుంది.
చాలా హెల్తీగా టేస్టీగా ఉంటుందండి. తప్పకుండా ఒకసారి చేసి చూసి నచ్చితే కనుక లైక్ చేయండి. అలాగే మీ ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయండి. అలాగే నా ప్రీవియస్ వీడియోస్ కూడా ఒకసారి చెక్ చేసి బాగున్నాయి అనిపిస్తే కనుక ఛానల్కి తప్పకుండా సబ్స్క్రైబ్ చేయండి. ఇదండి ఈరోజు వీడియో. మళ్ళీ ఇంకొక వీడియోలో కలుద్దామండి. బాయ్.